안녕하세요! 안녕하세요!! 짬뽕이 치즈는 제일 좋아하는 새콤달콤해요 새콤달콤하고 맛있어요 새콤달콤한중 새콤달콤한 맛 새콤달콤달콤하고 맛있어요 달콤한 맛 매콤한 맛 달콤한 맛 바삭바삭 가스 매콤한 맛 바삭바삭 오징어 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 오리지널 오리지널 달콤하고 맛있어요 오리지널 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 바삭바삭 너무 맛있다 입안에서 잘 어울려요 치즈가 너무 좋아요 치즈가 너무 좋아요 쫄깃쫄깃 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 초콜릿 아름다운 팽이버섯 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 끝까지 시청해주셔서 감사합니다.